మా వంటగదికి స్వాగతం. మా వంటగదిలో ఈరోజు పాలకూరతో పాలకూర దోశ ఎలా తయారు చేయాలో చూద్దాం. దీనికి కావలసిన పదార్థాలు: దోసపిండి 1 కప్పు, పాలకూర 1 కట్ట, పచ్చిమిర్చి 4-5, అల్లం చిన్న ముక్కలు 2, పచ్చిమిర్చి 2, కొత్తిమీర కొద్దిగా, ఉప్పు రుచికి తగినంత, జీలకర్ర 1 టీ స్పూన్, ఉల్లిపాయలు 2, నూనె 4-5 టేబుల్ స్పూన్లు. ఇప్పుడు ఎలా తయారు చేయాలో చూద్దాం. మిక్సీ జార్ తీసుకొని దానిలో పచ్చిమిర్చి, అల్లం, ఉప్పు, పాలకూర వేసి మిక్సీ చేసుకుందాం. ఇది అలా మిక్సీ చేయగా వచ్చిన పాలకూర పేస్ట్. దీన్ని దోసపిండిలో వేసి కలుపుదాం. పాలకూర, పచ్చిమిర్చి, ఉప్పు, అల్లం మిక్సీ చేయగా వచ్చిన మిశ్రమం దోసపిండిలో వేసి బాగా కలుపుదాం. ఇప్పుడు స్టవ్ పై పాన్ పెట్టుకొని ఇలా కలిపిన ఈ మిశ్రమాన్ని దోశలో వేసి పలుచగా చేద్దాం. ఉల్లి, పచ్చిమిర్చి, జీలకర్ర, అల్లం, కొత్తిమీర పైన చల్లి ఒక 2 టీ స్పూన్లు ఆయిల్ చుట్టూ వేద్దాం. ఇప్పుడు దీన్ని కావాలంటే 2 వైపులా కాల్చుకోవచ్చు. బాగా కాలిన తర్వాత దీన్ని మడత పెట్టి ఇలా రెడీ అయిన పాలకూర దోశను ప్లేట్లో తీసుకొని దీనిలో మీకు ఇష్టమైన చట్నీతో సర్వ్ చేద్దాం. మా వంటగదిలో పాలకూరతో ఎంతో టేస్టీగా ఉండే దోశ రెడీ. మరిన్ని వంటల కోసం మా వంటగదిని సబ్స్క్రైబ్ కాగలరు. ధన్యవాదములు.